특별히 세 명은 이별 노래를 많이 불렀지. 경험이 없으면 얘네들처럼 애절하게 못 부르지. 경험이 있어야 애절하게 부르지. 그런데 본인들이 생각하는 가장 슬픈 이별 노래 하나씩 뽑는 자면 자기 노래 중에. 저는 너에게 전하는 아홉 가지 바램이라고. 아홉 가지 바램? 너도 많이도 바랬다. 너무 많이 바랬다. 그 노래 가사 안에 아홉 가지가 다 나왔어. 진짜 너무 바랬다. 뭐 바랬어? 뭐 바랬어? 처음에 그냥 이별 때문에 아프지 않게. 거구만 한번 해 봐. 내가 바라는 첫 번째 이별 때문에 아프지 않게. 내가 네게 바라는 두 번째 눈이 붓도록 울지 않게. 내가 바라는 세 번째 어떻게 봤어. 두 번째부터 맡겼어. 야 이거 아홉 번째까지 들어야 돼? 길을 걷다 내 생각 슬퍼진 나 아 미치겠다. 사랑해서 행복했던 날 생각하며 웃기 웃기 웃기